मूर्ति नदी सर्वनाशन कारण कांग्रेस पार्टी इन संवस कांग्रेस पार्टी कारण मूर्ति मंजी पद संवसमाट निमी बीआरएस पार्टी कारण रे पार्टी दी बाध्यता वह वस्तु इवा रेवंत रेड्डी लंदन वेडु रेवंत रेड्डी लंदन रेवंत रेड्डी लंदन वेडु नजर वाट सूचि लक्षा को माला इंको मंत्रो बृंदम सीओ वील इंको चूस्ट मैं वील विषय मैं लक्षा रक्षा को अर्थ कंटे लीओ पक्पे मंत्री बृंदा इला मूसी नदी पड़े बाधा कल प्रयत्न वाल मल तिरी इंटर अक्ने गपगी अमतर वाली सीओ का मूसी बाधि कल प्रयत्न मंत्र बृंदा पंपेदू इला राष्ट्र मुख्यमंत्री बृंदा पैस्थित वाला इंत घोरमन वाला मूसी मूसी पक्षा मुख्यमंत्री अवतल आड़ता आयने मूसी पक्षा आयने मूसी सुंदरीकरण मल आयने मूसी पुनर्जीव आयने लक्षा को पसंद मीटिंगता मल्ले लक्षा को मतलब मार्ग लक्षा को कष्टो इला सीओ वे दीन वे असल विषय असल विषय मूसी प्रक्षा अंत पट्टे इदंत देन कोसमंटे अल्लून कोसम अल्लून कोसम कांग्रेस पार्टी आदि नायक अल्लून कोसम अंत ततंग पड़ता कदे आय मध्य लक्ष्मण रेड की मध्य लक्ष्मण गुरी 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 देश हईदराबाद आये इक गुरी चूस इंको चूसीपोना वी कंट्राक्टर माटा पैन इलापना पेदोल इंडल मुख्यम का इंडल मुख्यम का कांग्रेस पार्टी आदि नायक अल्लू मुख्यम कंट्राक्टे ततंगम इवीं सीओल ड्रामाले लक्षण को फिस् आ पैसा अल्लू की इंदे इलाब कांग्रेस वाल बाधल वाली मुख्यमंत्री बाध मुख्यमंत्री मंत्र बाध मंत्रुलाकंटे वाल कांग्रेस कांग्रेस पार्टी पार्टी कटाले इला महाराष्ट्र एन कंपाले झारखंड एन कंपाले मूड रंग हरियाणा जम्मू काश्मीर एन कंपड़ा पैसा पंपाले इक दोच लेकिन लक्षण को राष्ट्र मुख्यमंत्री चेपाले नि लक्षण को पैसा बदलती लक्षण कोई मूर्ति की पैसा एक्तो राष्ट्र मुख्यमंत्री चेपाले इवा वेरे बैंक लोन इच्छे पैस्थित अभी कॉर्पोरेशन एर्पड़ी केसीआर सारे चमकने पट्ट पट चमको बीकी मूट मूट पावे इला रेवंत रेड्डी सार लक्षण को प्रपंच बैंक इधे कांग्रेस पार्टी चंद्रबाबुना प्रपंच बैंक जीतगा चंद्रबाबु मोसगा इधे कांग्रेस पार्टी कम्यूनिस्ट पार्टी शंकर पट्ट पड़े इला प्रपंच बैंक लोन कोसम कांग्रेस पार्टी प्रयत्न लक्षण को लक्षण को गत बीआरएस पार्टी इधे लक्षण को कालेश्वर पेर तो इला अस्ते इकड़ मन ओखल पेर मीदल तलका मीद लक्षा डेबई वेल अड़ी मन मीद इला मल्ल लक्षण को अस्त प्रपंच बैंक दे अवर कटाले रेवंत कड़ता मंत्री कड़ता एवर कटाले मल्ल मनमे कटाले अच्छे लक्षा डेबई वेल इला रेल चिल्लर अलगा राष्ट्र पेर मीदी प्रजा आलोचाले लक्षण को अवर कटाले अब लक्षण को हामील हामी नेरवे हामी नेरवे रुणमाफी अत पेद इतना डबल बेड्रूम पेदाई पद रुण भरोसा रईत भरोसा वस्तु नागल रूपये आसरा पन्े पदहे वेल इनगटी वाल वस्तु ओसकोनी तैयार मूसी प्रक्षा मूसी पुनर्जीव मूसी एवर कोसम लक्षण को पेद खर्चपू पन्े पदहे वेल पेद इनगटी लक्षल मंद पेद बतको नाशन वाल बजार की वाल उसी ओसकोनी वाल एड़पो कड़ते कटकटे नरेंद्र मोदी कटले
నరేంద్ర మోడీ కట్టిండు. ఏం కట్టిండు నరేంద్ర మోడీ? సబర్మతి కట్టిండు. ఇవాళ సబర్మతి కడితే ఖర్చు ఎంత తెలుసాక? 7000 కోట్లే. 7 సబర్మతి కడితే 7000 కోట్లే. నమామి గంగే అన్నాడు. నమామి గంగే ఖర్చు ఎంత? 40,000 కోట్లు అది. ఇది 247 కి 67 కిలోమీటర్లు. ఇది దానికి 40,000 కోట్లు అవుతాయి. కానీ దీనికి మాత్రం మూర్తికి మాత్రం 100,000 కోట్లు. అది ఇప్పటిదే ఇంకా వేస్తారు. దానికి వేస్తారు దానికి. మరి సబర్మతికి, నమామి గంగేకు, మూర్తికి తేడా చూడండి. ఇవాళ ఇదే రాష్ట్ర ముఖ్యమంత్రి గారు నిన్న మాట్లాడారు, మోడీ కడితే తప్పు లేదు, ఇలా మేము కడితే తప్పని. మోడీ మీద 6 అవినీతి ఆరోపణలు లేవు. గుజరాత్ అవినీతి ఆరోపణ రాలే. ప్రజలు వ్యతిరేకించలే. అలా 100,000 కోట్లు పెట్టలే. 40,000 కోట్లు నమామి గంగకు, ఇవాళ సబర్మతికి 7,000 కోట్లు మాత్రమే. కానీ నువ్వేం చేస్తున్నావు? ఇవాళ 150 కోట్లు పెడుతున్నావు. అంటే ఒక్క కిలోమీటర్ కు 2,000 కోట్లు ఖర్చు పెడుతున్నారు. ఇవాళ వాళ్ళు 10 కోట్లు మాత్రమే ఖర్చు పెడితే మన ప్రభుత్వము ఇవాళ కిలోమీటర్ కి 2,000 కోట్లు ఖర్చు పెడుతున్నారు. ఎక్కడైనా ప్రపంచంలో ఇక ఇంతకంటే కాస్ట్లీ ప్రాజెక్టు ఏది ప్రపంచం? ఇవాళ ఇంతకంటే కాస్ట్లీ ప్రాజెక్ట్ లేదు. ఇంతకంటే కాస్ట్లీ స్కామ్ ఏది లేదు. కాబట్టి దయచేసి ఆలోచించండి. ఇవాళ కేవలం ఇది మూసి బాధ్యుల పక్షానే కాదు, తెలంగాణ రాష్ట్రంలో సమాజం గుర్తించాలి. ఇవాళ కాంగ్రెస్ పార్టీకి ఓటు వేసే పాపానికి ఈ తెలంగాణ రాష్ట్రంలో పేదలు ఎంత ఇబ్బంది పడుతున్నారో ఒక్కసారి ఉంచండి. అరే డబుల్ బెడ్రూమ్ ఎవరికి కావాలి? డబుల్ బెడ్రూమ్లు ఇవాళ హైడ్రాన్స్ ఇసుకపోయారు. 6వ ఫ్లోర్ లో వస్తుంది ఇసుకపోయారు. 6వ ఫ్లోర్ లో ఉండమంటే ఎవరికి బయటకు వచ్చి కూడా. ఎవరికి కావాలి డబుల్ బెడ్రూమ్లు? ఎవరికి ఇస్తారు డబుల్ బెడ్రూమ్లు? ఇవాళ సొంత ఇల్లు కట్టుకొని కష్టపడి కట్టుకుని అసలు ఎందుకు కొట్టాలి? నాకు అర్థం కాదు ఎందుకు కొట్టాలి. వాళ్ళకు పనులు ఇల్లు డాక్యుమెంట్స్ ఉన్నాయి, లీక్ డాక్యుమెంట్స్ ఉన్నాయి. వాళ్ళు ఇంటి పన్ను కడుతున్నారు పర్మిషన్ తీసుకొని. కరెంటు బిల్ తెలుసుకున్నారు పన్ను పడుతున్నారు నీకు ప్రభుత్వానికి. రిజిస్ట్రేషన్ చేసుకున్నారు, రిజిస్ట్రేషన్ పైసలు ప్రభుత్వానికే వచ్చినాయి. ఇంకా పన్నులు కడుతూనే ఉన్నారు. వాళ్ళ ద్వారా నీకు ఆదాయం వస్తుంటే వాళ్ళ ఇళ్లకు వచ్చే హక్కు నీకు ఎవరిచ్చింది వాళ్ళ? కాబట్టి ప్రజలు దోషులు కాదు, దోషి ప్రభుత్వమే. దోషి ప్రభుత్వమే అక్రమంగా ఇల్లు కొట్టే ప్రయత్నం చేస్తున్నారు. కాబట్టి దయచేసి ఆలోచించండి కదా. ఇది కేవలం మూసి పరివారక ప్రాంతానికి సంబంధించిన సమస్య కాదు. భారతీయ జనతా పార్టీ కేవలం ఈ ప్రాంతంలో మాత్రమే ఆందోళన లేదు. ఇవాళ తెలంగాణ రాష్ట్ర వ్యాప్తంగా కిషన్ రెడ్డి గారి నేతృత్వంలో చాలా సీరియస్ గా మేము అగ్రెసివ్ గా ఆందోళన చేస్తాం. తెలంగాణ రాష్ట్ర వ్యాప్తంగా ఇవాళ తెలంగాణ రాష్ట్రంలో భారతీయ జనతా పార్టీ చేసే ఆందోళనకు తప్పకుండా ప్రభుత్వం దిగతదా, ప్రభుత్వం గద్దె తిగుతుందా? ఇలా రెండు విషయాలు ప్రభుత్వం ఆలోచించుకోవాల్సిన అవసరం ఉంది. భారతీయ జనతా పార్టీ కార్యకర్తల ఆందోళన కొత్త కాదు, కేసులు కొత్త కాదు, లాఠీ చెప్పలు కొత్త కాదు. ఇంతకుముందు కిషన్ రెడ్డి గారు చెప్పినట్టు నీ చెంచల్గూడ జైలు, నీ చెల్లపల్లి జైలు, కానీ జిల్లా జైలు కాదు. నువ్వు అవసరం వస్తే ఎన్ని జైళ్లు కట్టుకుంటూ కట్టుకో. మూసీ నది విషయంలో, మూసీ నది విషయంలో తాడో పేడో తెలుసుకోవడానికి, తెగించి కొట్టడానికి భారతీయ జనతా పార్టీ కార్యకర్తలు మూసీ ప్రజల పక్షాన అగ్రసీవ కొట్టడానికి సిద్ధంగా ఉన్న విషయాన్ని కాంగ్రెస్ పార్టీ గుర్తించుకోవాలి. ఇవాళ కేవలం మహాధరణ మాత్రమే, ఈ మహాధరణ మాత్రమే. ఈ మహాధరణ రాబోయే రోజుల్లో ఎక్కడ ఏ గల్లీలో కాంగ్రెస్ పార్టీ నాయకులు తిరగకుండా, కేవలం మూసీ కాదు, తెలంగాణ రాష్ట్రంలో ఏ ఎమ్మెల్యే తిరిగే రోడ్ల మీద, ఏ మంత్రి తిరిగే రోడ్ల మీద, ఏ కాంగ్రెస్ పార్టీ నాయకులు రోడ్ల మీద తిరగకుండా ఎక్కడికక్కడ అడ్డుకుంటాం, ఎక్కడెక్కడ దిగ్బంధిస్తాం. పేదల పక్షాన భారతీయ జనతా పార్టీ ఏ విధంగా ఓట్లాడుతుందో దాని రుచండో కాంగ్రెస్ పార్టీకి చూపడడానికి భారతీయ జనతా పార్టీ సిద్ధంగా ఉంది. పొట్టు పొట్టు పైసలు దంపుకుంటు వల్ల ఒక్కొక్కరు పొట్టు పొట్టు పైసలు దంపుకుంటు వల్ల పేదల గుడిసెలు కూర్చున్నారు. మీరు మీ అల్లుడికి పైసలు కావాల్సే మీరు దోచుకున్న పైసలు వాటయ్యి, మీ అల్లుడికి పైసలు అంటే అక్రమంగా అమ్ముకున్న పైసలు ఇచ్చిపోయి. కానీ పేదల గుడిసెలు కూర్చి, పేదల ఇల్లు కూర్చి 40-50 సంవత్సరాల తరతరాలుగా బతుకుతున్న వాళ్ళ జీవనోపాధి పోయే విధంగా, వాళ్ళకి జీవనం లేకుండా ఉండేటువంటి ప్రయత్నం చేస్తే దీనికంటే మూర్ఖత్వం ఇంకొద్ది అన్న విషయాన్ని ఈ సందర్భంగా గుర్తు చేస్తూ తప్పకుండా రాబోయే రోజుల్లో అందరం కలిసికట్టుగా ముందుకు సాగని చెప్పి మూర్తి పరివారిక ప్రాంతంలో, మూర్తి ప్రాంతంలో ఉన్నటువంటి బాధితులు ఎవ్వరు కూడా మీరు బాధపడాల్సిన అవసరం లేదు, మీరు భయపడాల్సిన అవసరం లేదు. మీకండగా భారతీయ జనతా పార్టీ కమలం జెండా మీ కళ్ళలు కనబడే విధంగా, మీకు కమలం జెండా అనే ఆధారం, కమలం జెండా మీ కండగా ఉంటుంది.